కొలాయి నిండిపోయిన ట్యాంక్ కట్టిసిరా. ఏంట్రా బాబు ఎండలో వచ్చి ఇదేంటలాగా దొరికిస్తాను. ఎందుకు నవ్వుతున్నావు? నీ డ్రెస్ చూస్తే నవ్వొచ్చింది. సమ్మర్ కదా ఎలాగా ఉంటది మన గెటప్. హో నైస్ నైస్, కానీ నేను ఎప్పుడు అలాంటివి వేసుకోను. మీ డ్రెస్ బాగుంది. నాకు తెలుసు, అందుకే వేసుకున్నా. కాంప్లిమెంట్ ఇచ్చిన వేస్టే. అమ్మా నన్ను ఇంకోసారి పైకి పంపించగా. సరే ఈవినింగ్ బాగా రెడీ అయ్యి వెళ్ళి కంటి చూపుతో పడగొట్టాలి. స్వీట్స్ ఆశని అక్కలకి ఇచ్చేసిరా. సరే పెద్దమ్మా. ఇంత మంచి ఛాన్స్ నేను ఎందుకు వదులుకోవాలి? అమ్మా నేను వెళ్తానమ్మా. నా ఛాన్స్ ఎడు కొట్టిసాడే. నువ్వు వద్దమ్మా, వాళ్ళతో గొడవలు ఉన్నాయి కదా. అమ్మా గొడవలు ఈ రోజు ఉంటే రేపు పోతాయి. మనుషులు ముఖ్యం అమ్మా. నేను వెళ్తా, నువ్వు ఉండు. నా బంగారం ఏసీలో ఉంటది. కానీ నేను ఎప్పుడు అలాంటివి వేసుకోను. Women. Run. లైక్